สวัสดีค่ะ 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 มาเบิ่งบอนค่ะมื้อนี้พี่น้อง โอ้ย บอนแพ้มื้อนี้ บอนแพ้ อ้าย บอนแพ้บัดนี้ แพ้แล้วก็เฮาสิเฮ็ดหยังบัดนี้ เฮ็ด เฮาก็สิกินนะคะ แพ้แล้วก็สิเฮ็ดแนวกินซั่นล่ะบัดนี้พี่น้อง เฮ็ดแนวกิน ศูนย์ให้ฟุตบอลก็สิกินมันนั่นล่ะบัด ศูนย์ให้ฟุตบอลแล้วสิกินนะบัดนี้ มาเดี๋ยวมาเบิ่งกันค่ะว่าสิเฮ็ดหยังเนาะพี่น้องเนาะ เบิ่งเนื้อ นี่เนื้อค่ะพี่น้อง เนื้อนี่สิเฮ็ดหยังนี่ค่ะ ทีมงาน ค่ะ สเต็กให้ฝรั่งค่ะ เพิ่นว่าสิเฮ็ดสเต็กว่าซั่น สเต็กให้ สเต็กให้ฝรั่ง สิเฮ็ดสเต็กให้ฝรั่ง อันนั้นก็สิเป็นอุ่น ปลา อุ่นปลาค่ะ สิกินเมี่ยงปลาว่าซั่นค่ะพี่น้อง ปลาส้มตำให้คนไทยค่ะ เมี่ยงปลากับส้มตำ ให้เมียฝรั่ง มื้อนี้เชียร์บอนแพ้ค่ะ บ่ได้กินอาหารหรูค่ะ ส้มตำค่ะ ฟุตบอลแพ้ค่ะ อารมณ์เสียก็เลยเฮ็ดส้มตำอย่างเดียว ส้มตำกับเมี่ยงปลา ปกติกินหยังก็พี่ กินสุกี้ยากิค่ะพี่น้อง คันบอนชนะ คันบอนชนะ ฉลองสุกี้ยากิ มื้อนี้ก็ฉลองค่ะ มื้อนี้กินส้มตำปลาว่าซั่น พี่น้อง สิลงมือตำแล้วบัดนี้ นั่น ตำพริกใส่บักนาว ใส่น้ำปลา ปลาร้าบ่ทันได้ใส่แม่นบ่พี่ ปลาร้ายังบ่ใส่ ผงนัวใส่แล้วไป ผงนัวใส่แล้ว โอ้ ผงนัวขาดบ่ได้ ผงขาวซั่นดอกล่ะ เป็นผงขาวยี่ห้อเดียวที่มีวางขายค่ะพี่น้อง ผงขาวชนิดเดียวที่มีวางขายในตลาด ปลาร้า แบบถืกกฎหมายพร้อม โอ้ ใส่ปลาร้า ปลาร้าใส่อย่ายั้งว่าซั่นว่านะ ใส่ไปโลดปลาร้า ใส่ไปโลดอย่ายั้งว่าซั่นเพิ่นว่า มีกะปูค่ะ ใส่ปูดอง ปูดองเวียดนาม แม่นไทย ปูดองเวียดนามบ่แม่นไทย ปูดองเวียดนามนี่มันสิออกหวานๆ เด้อค่ะพี่น้อง เชื่อม คือเชื่อมว่าเด้ เชื่อม เชื่อม เชียงคือรอ เบิ่งพี่น้องมา บ้านฝรั่งสูงค่ะ เฮาผู้เตี้ย เฮาคนไทยเนี่ย มองบ่ค่อยเห็น โคเล โคเล เอ้า นี่คือชูโรง ชูโรง ใส่ แซ่บๆ นัวๆ ค่ะมื้อนี้ บอนแพ้กินมันเข้าไป แม่นบ่พี่ บอนแพ้กินเข้าไป ว่าสิลดความอ้วน ว่าสิออกไปย่าง แบบไอ้บอนแพ้ มันมีแรงสิย่าง บอนแพ้ย่างบ่ออก ก้าวขาบ่ออก กินอย่างเดียวอะ กินอย่างเดียวว่าติ ซิมเลยนะ ซิมมึงดู ซิม เป็นไง อร่อยละ อร่อยแล้ว ใส่ได้แล้วแม่นบ่ เบิ่งสีดูนัวบ่ สีนัวมาก โอ้ เบิ่งสีพี่น้อง เห็นบ่คะ นัว นัว เห็นอยู่ เห็นอยู่ อุ่น แซ่บนัว มา เดี๋ยวค่อยมาใส่ เดี๋ยวทำมากินกันค่ะ พู้น พู้นน่ะพี่น้อง เป็นไง เป็นตาแซ่บบ่ เดี๋ยวสิไปจัดจาน จัดจานแล้วเดี๋ยวสิไปหาพาข้าวลงลุย ลุยสำหรับบัดนี้ ของฝรั่งก็กำลังสิ อ๋อ ของฝรั่งก็กำลังสิแล้วว่าซั่น จะฟ้าวว่าซั่น เพิ่นสิจัดจานฝรั่งก่อน จั่งค่อยสิไปกินว่าซั่น ตาย ส้มตำสิบ่นั่นซะก่อนหรือบัดเนี่ยพี่น้อง ส้มตำสิบ่จืดซะก่อน มาเบิ่งดูของฝรั่งเพิ่นมีหยังแน่ สลัดค่ะพี่น้อง สลัด นี่ อันนี้ของฝรั่งค่ะพี่น้อง เลยเพิ่นว่าของเมียฝรั่ง พี่น้องโหวตเด้อค่ะเด้อ โหวตเข้ามาเด้อค่ะเด้อ เพิ่นว่า ของไผเป็นตากินว่าซั่นพี่น้อง นี่ นั่นแหละของเมียฝรั่งค่ะ อันนี้ของฝรั่ง อันนี้ของฝรั่ง ไปค่ะพี่น้องไป บ้านเฮามีอยู่พุ้นอีกอยู่เด้อของเฮา โอ้ มีอยู่พุ้นอีกอยู่ อ่ะ มา ไปเบิ่งนำกันซั่นนะพี่น้อง จ้ะ ยก เอานี่ไปโต๊ะ ไปตั้งก่อน โหวตเด้อค่ะเด้อ โหวตเข้ามาเด้อค่ะ ว่าซั่นเพิ่นว่า นี่พี่น้อง นั่น ของเมียฝรั่งอะพี่น้อง นี่ โหวตเข้ามาเด้อค่ะเด้อ สู้ ข้าวเหนียวอีกต่างหาก กินเมี่ยงปลากับส้มตำค่ะพี่น้อง อ่ะ แต่ลักษณะเนาะค่ะเนาะพี่น้องเนาะ เดี๋ยวไปกินข้าวก่อนค่ะ เดี๋ยวไปพ้อกันใหม่คลิปหน้า ซั่นคลิปนี้ก็สิเอาไว้เท่านี้ เดี๋ยวไปพ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย บ๊ายบาย